దేవుని పరిశుద్ధ నామానికి స్తుతి మహిమ కలుగునుగాక. మరొక శ్రేష్టమైనటువంటి ఆరాధన దినములోనికి ప్రభు మనల్ని నడిపించి ఉండగా ఈ కార్యక్రమాన్ని చూస్తున్నటువంటి ప్రియ దేవుని బిడ్డలందరికీ ఉదయకాల ఆరాధనలో ప్రేమపూర్వకమైనటువంటి వారి శుభములను ఆహ్వానమును తెలుపుచూ ఉన్నాను. దేవుని యొక్క సహాయము నిమిత్తమై ఈ ఉదయకాల ఆరాధన అంతటిలో దేవుని యొక్క నడిపింపు నిమిత్తమై ప్రార్థనలో నడిపించబడదాం. ప్రార్థన చేసుకుందాం. కృపయో కనికరము కలిగిన మా పరలోకపు తండ్రి, పరిశుద్ధుడవైన మా దేవా, మా ఆధారమా, మా ఆశ్రయమా, నీకు వందనాలు స్తోత్రములు చెల్లిస్తూ ఉన్నాం. నాయన, మరొక శ్రేష్టమైనటువంటి దినములో దేవా, అయా నీ సన్నిధిలో ప్రభువా మేమందరము కలిసి నిన్ను ఆరాధించే భాగ్యమును మాకు దయచేస్తున్నందుకు నీకు వందనాలు. ఈ ప్రతికూలమైనటువంటి దినాలలో ప్రభువా మాకిచ్చిన ఈ అనుకూలతను బట్టి మీకు స్తోత్రాలు నాయన. అయా ఈ యొక్క ఆరాధనను వీక్షిస్తున్నటువంటి ప్రియ దేవుని బిడ్డలందరినీ ప్రభువా అయా నేను మీ సన్నిధిలో జ్ఞాపకం చేసుకుంటున్నాము నాయన. దేవా, ఈ ఆరాధన ఆది నుంచి అంతం వరకు నాయన మీ ఆధిపత్యంలో, మీ నాయకత్వంలో మీరు జరిగించండి. మీ పరిశుద్ధాత్మ యొక్క సన్నిధిని, మీ ప్రసన్నతను, మీ ఆత్మ సంచారమును దేవా మా మధ్యలో కుమ్మరించమని ప్రార్థన చేస్తూ ఉన్నాం. ప్రేమ కలిగిన దేవా, నీ సన్నిధిలో ఉన్న సంపూర్ణమైన సంతోషము చేతనైనా మా ఆత్మీయ జీవితాలను మీరు దీవించమని మరొకసారి దేవా మీ అధికారానికి, మీ నమ్మకత్వానికి ఈ ఆరాధనను అప్పగించుకుంటూ సర్వశక్తి కలిగిన యేసుక్రీస్తు నామములో ప్రార్థించి వేడుకొనుచున్నాము తండ్రి, ఆమేన్. ప్రియమైన దేవుని బిడ్డలారా, ఉదయకాల ఆరాధనలో ప్రభు సన్నిధిలో మనం ఆయనను ఆరాధిస్తూ, ఆయనను కీర్తిస్తూ, ఆయనను ఘనపరుస్తూ ఈ కొద్ది సమయమును మనము స్తుతి ఆరాధన సమయంలో గడపబోతుండగా మనమందరము కూడా కొన్ని నిమిషాలు ప్రభు సన్నిధిలో మనం సిద్ధపడదాం. దేవా, గడిచిన వారమంతా, గడిచిన మాసమంతా నాయనా నీ నమ్మకమైన కృపలో మా జీవితాలను కాపాడుతున్నందుకు నీకు వందనాలు దేవాని దేవుని మనము స్తుతిద్దాం నాయన. ఎన్నో ప్రతికూలమైనటువంటి నాయన వార్తలు మేము వింటూ ఉన్నాము దేవా. ఎన్నో భయంకరమైనటువంటి సంఘటనలు అయా మేము వింటూ ఉన్నాము దేవా. అయా భయంకరమైనటువంటి దేవా, ఈ ప్రతికూలమైన దినాలలో సైతము నాయన అనుకూలతనిచ్చే దేవుడు మీరు మా పక్షంగా ఉన్నారని దేవుని మనము స్తుతిద్దాం. ప్రేమైన దేవుని బిడ్డలారా, ఈరోజు మనము క్షేమంగా ఉన్నాము అంటే, మన కుటుంబాలలో నెమ్మది కలిగి ఉన్నాము అంటే కేవలము మన దేవుని యొక్క కృప. ఆయన కృప లేకుండా ఏ నరుడు బ్రతకలేడు అని మనమందరం కూడా జ్ఞాపకం చేసుకుందాం. ఈ సమయంలో ఎటువంటి పరిస్థితులు వచ్చినా మనకు చాలిన దేవుడుగా, మన నడిపించే దేవుడుగా మన దేవుడు మన పక్షంగా ఉంటుండగా అయా ఈ లోకంలోనైనా నీవు తప్ప మాకు వేరే ఆధారము లేరు దేవాని ఒక శ్రేష్టమైనటువంటి అర్థాన్నిచ్చే ఒక ఆరాధన గీతము ద్వారా మనమందరము కూడా దేవుణ్ణి ఆరాధిద్దాం. నీవు తప్ప నాకీ లోకంలో ఎవరున్నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటు లేదయ్యా. నీవు తప్ప నాకీ లోకంలో ఎవరున్నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటు లేదయ్యా. దావీదు కుమారుడా నన్ను దాటిపోకయ్యా, దావీదు కుమారుడా నన్ను దాటిపోకయ్యా. నజరేతువాడా నన్ను విడచిపోకయ్యా, నజరేతువాడా నన్ను విడచిపోకయ్యా. నీవు తప్ప నాకీ లోకంలో ఎవరున్నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటు లేదయ్యా. నీవు తప్ప నాకీ లోకంలో ఎవరున్నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటు లేదయ్యా. నీవు తప్ప నాకీ లోకంలో ఎవరున్నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటు లేదయ్యా. గ్రుడ్డివాడనయ్యా నా కనులు తెరువవా, మూగవాడనయ్యా నీ స్వరము నీయవా. గ్రుడ్డివాడనయ్యా నా కనులు తెరువవా, మూగవాడనయ్యా నీ స్వరము నీయవా. కృంటివాడనయ్యా నా తోడు నడువవా,
కుంటివాడనయ్యా నా తోడు నడువవా. దావీదు కుమారుడా నన్ను దాటిపోకయ్యా, దావీదు కుమారుడా నన్ను దాటిపోకయ్యా. నజరేతువాడా నన్ను విడచిపోకయ్యా, నజరేతువాడా నన్ను విడచిపోకయ్యా. నీవు తప్ప నాకీ లోకంలో ఎవరు నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటు లేదయ్యా. లోకమంతా చూసి నన్ను ఏడిపించగా, నీ కౌగిటిలో నన్ను చేరదీయవా. లోకమంతా చూసి నన్ను ఏడిపించగా, నీ కౌగిటిలో నన్ను చేరదీయవా. ఒంటరి నేనయ్యా నా తోడు నిలువవా, ఒంటరి నేనయ్యా నా తోడు నిలువవా. దావీదు కుమారుడా నన్ను దాటిపోకయ్యా, దావీదు కుమారుడా నన్ను దాటిపోకయ్యా. నజరేతువాడా నన్ను విడచిపోకయ్యా, నజరేతువాడా నన్ను విడచిపోకయ్యా. నీవు తప్ప నాకీ లోకంలో ఎవరు నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటు లేదయ్యా. నీవు తప్ప నాకీ లోకంలో ఎవరు నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటు లేదయ్యా. ప్రియమైన దేవుని బిడ్డలారా, ఉదయకాల ఆరాధనను వీక్షిస్తున్నటువంటి ప్రియమైన దేవుని సంగమా, ఉదయకాల సమయంలో ఈ శ్రేష్టమైనటువంటి పాట ద్వారా దేవుడు మన జీవితాలను ఆదరిస్తూ ఉండగా, నిజంగా ఎన్నో పరిస్థితులలో మనము ఈ లోకంలో ఎన్నోసార్లు కుంగిపోయినటువంటి స్థితిలో మన జీవితాలు ఉన్నప్పుడు ఆదరించినటువంటి దేవుడుగా మన దేవుడు ఉంటుండగా, మన దేవుని బట్టి మనము ఆరాధిద్దాం. ప్రియమైన దేవుని బిడ్డలారా, ఉదయకాల ఆరాధనలో మనమందరము కలిసి మన దేవుని ఘనపరుద్దాం. అవును దేవా, నీవు తప్పనైనా ఈ లోకంలో ఎవ్వరూ నమ్మదగిన వారు లేరు అని నీ వాక్యము సెలవిస్తుంది నాయన. అయ్యా, ఎన్నోసార్లు నిన్ను వెంబడించని దేవా కుంటితనములో నా జీవితం ఉంది దేవా. అయ్యా, నిన్ను మనస్ఫూర్తిగా ఆరాధించని ప్రార్థించని దేవా మూగతనములో నా జీవితం ఉంది దేవా అని దేవుని సన్నిధిలో మనం ఒప్పుకుందాం. ప్రేమైన దేవుని బిడ్డలారా, ఒంటరిగా ఉన్నటువంటి పరిస్థితుల్లో ఆదరించేవారు, ప్రేమించేవారు మన దగ్గరికి వస్తారని ఎదురు చూసిన పరిస్థితిలో, ప్రియమైన దేవుని బిడ్డలారా, ఎవరు రాలేని పరిస్థితుల్లో నీ జీవితంలో నువ్వు అనుభవించి ఉన్నావేమో. నీ దేవుడు మాత్రమే నిన్ను తన కౌగిలిలో ఎత్తుకునే దేవుడని దేవుని యొక్క శ్రేష్టమైనటువంటి ఈ సమయంలో పాట ద్వారా దేవుడు మనల్ని ఆదరిస్తూ ఉండగా మన దేవుని మనము మరి స్తుతిద్దాం, ఆరాధిద్దాం. అటువంటి ప్రేమ కలిగిన దేవుణ్ణి మనం ఘనపరుద్దాం. మహోన్నతుడవైన మా తండ్రి, సజీవుడవైన మా దేవా, నీకు వందనాలయ్యా, నీకు స్తోత్రాలు నాయనా. ఆరాధనకు యోగ్యుడవు నాయనా, స్తుతులకు పాత్రుడవు నాయనా. సమీపించరాని తేజస్సులో అమరత్వము కలిగి నివాసము చేస్తున్న నిత్య నివాసి నీకు స్తోత్రాలు నాయనా. అయ్యా, ఎన్నోసార్లు ప్రభువా పడిపోయిన చెడిపోయిన స్థితిలో మా బ్రతుకులు ఉన్నప్పుడు నువ్వు చేరదీసిన దేవుడవు నాయనా, నువ్వు ఆదరించిన దేవుడవు నాయనా, నీ కౌగిలిలో ఎత్తుకున్న దేవుడవు నాయనా. నీకు స్తోత్రములు నాయనా. ఎటువంటి ప్రతిఫలము ఆపేక్షించకుండా మమ్మల్ని ప్రేమిస్తున్న ఒకే ఒక్క దేవుడవు నాయనా. నీకు వందనాలయ్యా. మనుషుల ప్రేమలో స్వార్థం ఉంది నాయనా, మనుషుల ప్రేమలో లాభాన్ని కోరుతున్నారు దేవా. అయ్యా, మా జీవితాలను దేవా ఎటువంటి నైనా అయ్యా నాయన లాభ ఆపేక్ష లేకుండా మీ ప్రాణమును మాకు ఇచ్చావు నాయనా. నీకు వందనాలయ్యా. అయ్యా, ఉదయకాల ఆరాధనలో దేవా నిన్ను బట్టి మేము అయ్యా సంతోషిస్తూ ఉన్నాము దేవా. ఈ లోకములో నీవు మాకుంటే దేవా, ఈ లోకంలో ఏది లేకున్నా దేవా అయ్యా నైనా మేమెంతో సంతోషంగా
అయ్యా మేము జీవిస్తాము నాయనా. నీకు వందనాలు దేవా, నీకు స్తోత్రాలు నాయనా. దేవా యొక్క ఉదయకాల ఆరాధనను వీక్షిస్తున్న నీ బిడ్డలందరినీ ప్రభువా అయ్యా నీతో కలిసి నాయన నిన్ను వెంబడించే దేవా, నిన్ను ఆరాధించే నాయన ఒక శ్రేష్టమైనటువంటి దేవా కృపలో మా జీవితాలను మీరు నడిపించమని, ఈ ఆరాధన అంతటి ద్వారా మీరు మహిమ పొందుమని, సమస్తమైన మహిమ ఘనత ప్రభావములను సర్వశక్తి కలిగిన యేసుక్రీస్తు నామములో మీకు సమర్పిస్తున్నాము తండ్రి. ఆమేన్. ప్రియమైన దేవుని బిడ్డలారా, ఉదయకాల సమయంలో ప్రత్యేకమైనటువంటి ప్రతికూలమైన పరిస్థితుల్లో గత కొన్ని నెలలుగా మనము గడుపుతూ ఉన్నాం. ఈ ఉదయకాల సమయంలో మరి దేవుని యొక్క వాక్యములో నుండి ప్రస్తుత పరిస్థితులకు మరి అనుగుణమైనటువంటి కాంటెక్స్టువల్ మరి పరిస్థితులకు తగిన రీతిగా దేవుడు నా హృదయంలో మరి ప్రేరేపిస్తున్నటువంటి ఆలోచనలు బట్టి కొన్ని విషయాలను, ఈ లోకంలో జరుగుతున్నటువంటి పరిస్థితులను, ఆ పరిస్థితులు దేవుని వాక్యములో ఉన్నటువంటి మరి దానికి సంబంధించినటువంటి మరి దగ్గర పోలికలు ఉన్నటువంటి అనేకమైనటువంటి విషయాలను దేవుని వాక్యము ద్వారా మీ అందరికీ నేను మరి తెలియజేయాలని, వాక్యము ద్వారా వాక్యపు వెలుగులో ఆ యొక్క పరిస్థితులను దేవుడు అనుమతించడంలో దేవుని యొక్క ఉద్దేశము ఏమై ఉన్నదన్నటువంటి విషయాలను మనమందరము తెలుసుకొని ఆ విధంగా సిద్ధపడాలి అని నేను ఆశతో మరొకసారి ఈ యొక్క ఉదయకాల ఆరాధనలో మరి దేవుని యొక్క పక్షంగా నిలబడుతూ దేవుని సేవకునిగా మిమ్మల్ని ఆత్మీయంగా ప్రోత్సహించాలని ఇష్టపడుతూ ఉన్నాను. ప్రియమైన దేవుని బిడ్డలారా, లాక్డౌన్ అన్నటువంటి మాటను గత కొంతకాలముగా మనం వింటూ ఉన్నాం. లాక్డౌన్ అన్నటువంటి పరిస్థితిలో ప్రస్తుతము కూడా మనం ఉంటూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, మరి కొన్ని మరి బైబిల్ యొక్క మరి విషయాల కంటే ముందుగా ఈ లాక్డౌన్కు సంబంధించినటువంటి మరి దాని యొక్క నిర్వచనాన్ని ఒకసారి, డెఫినేషన్ మనం ఒకసారి మరి గమనించినట్లయితే, లాక్డౌన్ యూజువల్లీ మీన్స్ దట్ పీపుల్ మస్ట్ స్టే వేర్ దే ఆర్. లాక్డౌన్ usually means that people must stay where they are and may not enter or exit a building or a room within said building అన్నటువంటి అర్థాన్నిచ్చే మరి ఒక నిర్వచనాన్ని మనం చూస్తూ ఉన్నాం. అనగా లాక్డౌన్ అన్నటువంటి ఈ యొక్క మాటకు అర్థం ఏమిటంటే, ప్రజలు ఎక్కడ ఉన్నవారు అక్కడనే వారు నిలిచిపోవాలి, లేక ఆ స్థలములోనే వారు మరి నివసించాలి, లేక విశ్రమించాలి అన్నటువంటి మాటను మనం చూస్తూ ఉన్నాం. మరి వారు బయటకు వెళ్ళడము కానీ లేక లోపలికి రావడము కానీ లేకుండా వారు నియమించినటువంటి స్థలములోనే మరి అక్కడ వాళ్ళు విశ్రమించి ఉండాలి అని ఈ యొక్క లాక్డౌన్ యొక్క నిర్వచనాన్ని నేను జ్ఞాపకం చేస్తూ ఉన్నాను. ప్రియమైన దేవుని బిడ్డలారా, మరి లాక్డౌన్ అన్నటువంటి విషయాన్ని మనం ఒకసారి మరి గుర్తు చేసుకున్నట్లయితే, లాక్డౌన్ ఈజ్ నథింగ్ బట్ స్టే వేర్ యు ఆర్. లాక్డౌన్ యొక్క అర్థం ఏమిటంటే, నువ్వు ఎక్కడ ఉన్నావో అక్కడనే నీవు విశ్రమించాలి అన్నటువంటి, లేక ఆ స్థలములోనే మరి నీవు ఉండాలి అన్నటువంటి మరి అనేకమైన విషయాలను ప్రస్తుత దినాలలో మనం చూస్తూ ఉన్నాం. మరి ఎంతో మంది మరి యొక్క లాక్డౌన్ విషయం గురించి అందరికీ అవేర్నెస్ ఇచ్చే దానిలో భాగంగా మరి స్టే హోమ్స్ స్టే సేఫ్ అన్నటువంటి మాటను కూడా ఉపయోగిస్తూ ఉన్నారు. స్టే హోమ్ స్టే సేఫ్ అన్నట్టు, మీరు గృహాలలోనే ఉండి గృహాలలోనే క్షేమంగా ఉండాలి అన్నటువంటి మాటను కూడా మనం చూస్తున్నాం. ప్రియ దేవుని బిడ్డలారా, ఇది బైబిల్ గ్రంథములో ఆత్మీయమైనటువంటి విషయాలలో ఈ విషయాన్ని మరి మనం ఒకసారి గమనించినట్లయితే, జీవం కలిగినటువంటి దేవుడు ఈ సృష్టిని చేసిన 6 దినాల తర్వాత 7వ దినమున విశ్రమించినటువంటి దానికి గుర్తుగా ఉంటున్నటువంటి విషయాన్ని నేను జ్ఞాపకం చేస్తూ ఉన్నాను. ప్రియమైన దేవుని బిడ్డలారా, లాక్డౌన్ సమయంలో ప్రజలందరూ కూడా వారు ఉన్న స్థలములలో వాళ్ళు విశ్రమించాలి, లేక అదే స్థలములో మరి బయటికి రాకుండా మరి ఎటువంటి పనులు పెట్టుకోనకుండా వారు ఆ స్థలములో మరి నిలబడాలి, లేక నివసించాలి అన్నటువంటి మరి ఒక శ్రేష్టమైనటువంటి మరి అర్థాన్ని ఈ లాక్డౌన్ అనేటువంటి మాట మనకు తెలియజేస్తూ ఉంది. ప్రియమైన దేవుని బిడ్డలారా, నిర్గమాకాండము
16వ అధ్యాయము 29, 30 వచనాలలో ఒక మాటను నేను జ్ఞాపకం చేయాలని ఆశపడుతూ ఉన్నాను. ప్రతివాడు తన తన చోట నిలిచి ఉండవలెను. ప్రతివాడు తన తన చోట నిలిచి ఉండవలెను. మరి ప్రియమైన దేవుని బిడ్డలారా, 7వ దినమున ఎవడును తన చోట నుండి బయటకు వెళ్ళకూడదనెను. కాబట్టి 7వ దినమున ప్రజలు విశ్రమించిరి. ప్రియమైన దేవుని బిడ్డలారా, ఐగుప్తు దేశములో నుండి దేవుని ప్రజలైనటువంటి ఇశ్రాయేలీయులు వారు అరణ్య మార్గములో ప్రయాణము చేస్తున్న సందర్భములో మరి దేవుడు సెలవిస్తున్నటువంటి మాట, 7వ దినమున ప్రియమైన దేవుని బిడ్డలారా, విశ్రమించే దినమున మరి ఏ ఒక్కడు కూడా తన తన చోటలో మరి విడిచిపెట్టి బయటకు రావద్దు. ప్రతి వాడు తన చోటనే నిలిచి ఉండవలెను. ఎవడునూ తన చోట నుండి బయటకు వెళ్ళకూడదని 7వ దినమున ప్రజలు విశ్రమించిరి అని దేవుని వాక్యములో మనం చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, ఈ ఉదయకాల సమయంలో మరి దేవుని వాక్యములో ఈ లాక్డౌన్ అనుభవములో ఉన్నటువంటి మరి 2 ప్రాముఖ్యమైనటువంటి మరి సంఘటనలను నేను ఈ ఆరాధనలో జ్ఞాపకం చేయాలని ఆశపడుతూ ఉన్నాను. ప్రియమైన దేవుని బిడ్డలారా, ఈ లాక్డౌన్ యొక్క పరిస్థితులలో ఎవరున్నారు? ఈ లాక్డౌన్ యొక్క పరిస్థితులలోనికి వారు వెళ్ళడము ద్వారా దేవుని యొక్క ఉద్దేశము ఏమై ఉన్నది అన్నటువంటి ప్రాముఖ్యమైనటువంటి ఆత్మీయమైన సత్యములను త్వరగా నేను ధ్యానం చేయాలని ఆశపడుతున్నాను. ఈ కార్యక్రమాన్ని వీక్షిస్తున్న ప్రియ దేవుని బిడ్డలారా, దేవుడు ఈ లోకములో మరి అనుగ్రహింపజేస్తున్నటువంటి ప్రతి పరిస్థితిని బట్టి మనము ఆత్మీయముగా మరి ఈ పరిస్థితులలో దేవుడు మన నుండి ఏమి కోరుతూ ఉన్నాడు, మన జీవితాలను ఏ విధంగా సిద్ధపరచుకోవాలని దేవుడు ఆశపడుతూ ఉన్నాడన్న ఒక ఆత్మీయమైనటువంటి చైతన్యము కలిగిన స్థితిలో ప్రతి క్రైస్తవ కుటుంబము, ప్రతి క్రైస్తవ విశ్వాసి ఉండాలి అని దేవుడు ఆశపడుతూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డలారా, మొట్టమొదటగా ఈ లాక్డౌన్ అనుభవములోనికి దేవుడు ఎవరిని నడిపించాడు అన్నటువంటి విషయాలను మనము జ్ఞాపకం చేసుకుందాం. పరిశుద్ధ వాక్యములో నుండి ఆదికాండము 7వ అధ్యాయము 13, 10 మరి అదేవిధంగా 15వ వచనాన్ని నేను చదవాలని ఆశపడుతూ ఉన్నాను. ఆదికాండము 7వ అధ్యాయము 13వ వచనమును అదేవిధంగా మరి 15వ వచనాన్ని చదవాలని నేను ఆశపడుతూ ఉన్నాను. ఆ దినమందే నోవాహు కుమారులకు షేమును, హామును, యాపేతును, నోవాహు భార్యయు వారితో కూడా అతని 3 కోడండ్రును ఆ ఓడలో ప్రవేశించిరి. 15వ వచనం చదువుతూ ఉన్నాను. జీవాత్మ గల సమస్త శరీరులలో రెండేసి ఓడలోనున్న నోవాహు నొద్దకు ప్రవేశించినవన్నీ దేవుడు అతనికి ఆజ్ఞాపించిన ప్రకారము సమస్త శరీరులలో మగదియు ఆడిదియు ప్రవేశించెను. అప్పుడు యెహోవా ఓడలో అతన్ని మూసివేసెను. అన్నటువంటి విషయాలను దేవుని వాక్యములో మనము చదువుతూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, దేవుడు నోవాహు కాలములో నోవాహు యొక్క కుటుంబాన్ని మరి ఒక ఓడలో వారందరినీ, వారి కుటుంబ సభ్యులందరినీ అనగా వారి కుమారులను, వారి యొక్క కోడండ్లను, అదేవిధంగా నోవాహు అతని భార్యను, వారందరినీ వారితో పాటు ఈ యొక్క జీవాత్మ కలిగినటువంటి మరి ఈ సమస్త మరి పక్షులు, జంతువులన్నిటినీ కూడా 2 చొప్పున వాటన్నిటినీ ఓడలోనికి దేవుడు నడిపించిన తర్వాత దానిని మూసివేసెను అన్నటువంటి విషయాన్ని దేవుని వాక్యములో మనం చదువుతున్నాం. ప్రియమైన దేవుని బిడ్డలారా, దేవుడు అనుమతించినటువంటి లాక్డౌన్ అనుభవములో నోవాహు యొక్క కుటుంబము ఉన్నట్లు దేవుని వాక్యములో మనము చూస్తూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, మరి ఈ యొక్క మరి లాక్డౌన్ అనుభవములో నోవాహు కుటుంబము మరి ఎందుకొరకు దేవుడు ఆ ఓడలోనికి వారిని నడిపించి ఆ యొక్క ఓడ యొక్క మరి ఆ యొక్క ద్వారమును మరి మూసివేశాడు అన్నటువంటి విషయాలను మనము గమనించినట్లయితే, ప్రియమైన దేవుని బిడ్డలారా, దేవుని యొక్క ఉద్దేశము ఆ పరిస్థితులలో ఆ యొక్క దినాలు ఏ విధంగా ఉన్నాయి అన్నటువంటి విషయాలను ఒకసారి మనము గమనించినట్లయితే, ప్రియ దేవుని బిడ్డలారా, మరి ఆ సమయములో మరి ఆ నోవాహు యొక్క దినాలు లేక ఆ పరిస్థితులు
ఏ విధంగా ఉన్నాయి అన్నటువంటి విషయాలను మనము గమనించినట్లయితే మత్తయి సువార్తలో వ్రాయబడినటువంటి ఒక మాటను నేను జ్ఞాపకం చేయాలని ఆశపడుతూ ఉన్నాను. ప్రియ దేవుని బిడ్డలారా, మరి మత్తయి సువార్తలో మరి నోవాహు దినాల గురించి వ్రాయబడినటువంటి మాటలను ఒకసారి మనము గమనించినట్లయితే, మరి నోవాహు వారి యొక్క కుటుంబము మరి ఓడలోనికి వెళ్ళు దినము వరకు జనులు తినుచు త్రాగుచు పెండ్లికిచ్చుచు మరి పెండ్లి చేసుకొనుచు ఇండ్లు కట్టుచు మరి ఆ యొక్క జల ప్రళయము వచ్చి మునిగిపోయే వరకు వారు తెలియని స్థితిలో ఉన్నారు అని దేవుని వాక్యంలో మనం చూస్తూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, భూలోకం అంతా కూడా చెడిపోయిన పరిస్థితులు ఉన్నాయి అని దేవుడు నోవాహుతో మాట్లాడుతూ ఉన్నాడు. మరి నోవాహు, ఈ తరము వారిలో నీవు మాత్రమే నిందారహితుడవుగా, పాపము లేనివాడుగా, పరిశుద్ధత కలిగిన వాడుగా, దేవుని పట్ల భయము కలిగిన వాడవుగా నీవొక్కడవే కనబడుతూ ఉన్నావు అని నోవాహును దేవుడు మరి ప్రేమించి కనికరించి ఆ భయంకరమైనటువంటి పాపపు లోకములో నుండి తన కుటుంబాన్ని తప్పించడానికి దేవుడు నోవాహును ఆ ఓడలో లాక్డౌన్ అనుభవములో భద్రపరిచినట్లు దేవుని వాక్యములో మనం చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, ప్రస్తుత దినాలు కూడా ఎంతో భయంకరంగా ఉన్నాయి. ప్రజలు విచ్చలవిడిగా పాపము చేస్తున్న దినాలలో మనము జీవిస్తూ ఉన్నాం. ఎవరు మరి ఏ విధమైనటువంటి భయము లేక ప్రియమైన దేవుని బిడ్డలారా, కుటుంబములో తల్లిదండ్రుల భయము లేని స్థితిలో ఉన్నారు. సమాజములో పెద్దల భయము లేని స్థితిలో ప్రస్తుత దినాలు ఉన్నాయి. ప్రియులారా, సంఘము, సహవాసము, మర్యాద, గౌరవ సంబంధాలు వీటన్నిటినీ కోల్పోయి విచ్చలవిడి తనముతో స్వేచ్ఛాయుతమైనటువంటి జీవితములో ప్రజలు జీవిస్తున్నటువంటి దినాలలో మనము జీవిస్తూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, ఈ పరిస్థితులలో దేవుడు ఏమి కోరుతూ ఉన్నాడు? నోవాహు వలె దేవునికి భయపడుతున్నటువంటి నీ జీవితము ఏ విధంగా ఉండాలి అని దేవుడు ఆశపడుతూ ఉన్నాడన్న విషయాలను దేవుని వాక్యపు వెలుగులో మనమందరం కూడా ధ్యానించబోతున్నాం. బైబిల్ గ్రంథంలో నోవాహు కుటుంబము లాక్డౌన్ అనుభవము దేవుడే అనుగ్రహించినట్లు మనం చూస్తున్నాం. ఈ అనుభవములో ఆ కుటుంబము ఎంతకాలము గడిపింది అన్నటువంటి విషయాలను త్వరగా మనం ధ్యానం చేసుకుందాం. ప్రియమైన దేవుని బిడ్డలారా, మన యొక్క లాక్డౌన్ యొక్క దినాలు మనకు తెలియకుండానే అది ముందుకు కొనసాగుతూ ఉన్నాయి. పరిస్థితులను బట్టి లేక ఈ యొక్క వ్యాధి తీవ్రతను బట్టి మరి ప్రభుత్వం వారు దాన్ని ఎక్స్టెండ్ చేస్తూ ఉన్నారు. అయితే నోవాహు యొక్క లాక్డౌన్ దినాలు ప్రియమైన దేవుని బిడ్డలారా, ఒకసారి మనము దేవుని యొక్క వాక్యములో గమనించినట్లయితే 13 నెలల 27 దినములు మరి ఓడలో లాక్డౌన్ అనుభవములో నోవాహు కుటుంబము గడిపినట్లు దేవుని యొక్క లేఖన భాగములో మనము గమనిస్తున్నాం. ప్రియులారా, మరి ఇంకా స్పష్టంగా మనము గమనించినట్లయితే ప్రియమైన దేవుని బిడ్డలారా, మరి నోవాహు 600 సంవత్సరమున తన కుటుంబముతో పాటు ఓడలో ప్రవేశించాడు అని ఆదికాండము 7వ అధ్యాయము 7వ వచనములో ఆ మాటను మనము చూస్తూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, అప్పుడు నోవాహును మరి అతనితో కూడా మరి తన కుమారులందరూ కూడా ప్రవేశించినటువంటి ఆ కాలం 6వ వచనములో ఆ జల ప్రవాహము భూమి మీదికి వచ్చినప్పుడు నోవాహు 600 ఏండ్లవాడు అన్నటువంటి విషయాన్ని 6వ వచనములో మనం చాలా స్పష్టంగా చూస్తూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, ఈ యొక్క జల ప్రళయము ప్రారంభించబడ్డటువంటి సమయములో నోవాహు యొక్క వయస్సు 600 సంవత్సరాలు అని దేవుని వాక్యము సెలవిస్తూ ఉన్నది. ప్రియమైన దేవుని బిడ్డలారా, అంత మాత్రమే కాకుండా 40 దినములు 40 రాత్రులు ప్రచండ వర్షము భూమి మీద కురిసెను అని 12వ వచనములో మనం చూస్తున్నాం. 40 దినములు 40 రాత్రులు ప్రచండమైన వర్షము, మరి ఆకాశం యొక్క గవనులు విప్పబడెను అని, అగాధ జలములు భూమి మీద కుమ్మరించబడెను అని దేవుని వాక్యంలో చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, అంత మాత్రమే కాకుండా 24వ వచనాన్ని గమనించినట్లయితే 150 దినములు నీళ్లు భూమి మీద ప్రవహించుచుండెను అని దేవుని వాక్యంలో చూస్తున్నాం. 8వ అధ్యాయం 3వ వచనములో కూడా ఆ మాటను మనము చూస్తూ ఉన్నాం. ప్రియ దేవుని బిడ్డలారా, అప్పుడు నీళ్లు భూమి మీద నుండి క్రమముగా మరి తగ్గిపోవచ్చుండెను అని దేవుని వాక్యంలో మనం చూస్తున్నాం. అనగా ఈ పరిస్థితులన్నీ కూడా
జరిగిన తర్వాత మరి ఏ సంవత్సరమున వారు ఆ యొక్క లాక్డౌన్ అనగా ఓడలో నుండి బయటికి వచ్చారు అన్నటువంటి విషయాన్ని మనము గమనించినట్లయితే దేవుని వాక్యంలో చాలా స్పష్టంగా చూస్తున్నటువంటి మాటను మనము గమనించినట్లయితే ప్రియమైన దేవుని బిడ్డలారా, మరి 601వ సంవత్సరము 2వ నెల 27వ దినమున భూమి ఎండిపోయెను అని దేవుని వాక్యములో మనము గమనిస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, 17వ వచనము మరి కింది భాగాలలో మనము గమనించినప్పుడు మరి దేవుని వాక్యములో ఆది కాండము 8వ అధ్యాయము 17వ వచనం నుండి నేను చదువుతూ ఉన్నాను. మరి పక్షులు, పశువులు, భూమి మీద ప్రాకు ప్రతి జాతి పురుగులు మొదలైన సమస్త శరీరులతో నీతో కూడా నున్న ప్రతి జంతువు వెంటబెట్టుకొని వెలుపలికి రావలెను అని దేవుని వాక్యములో మనం చూస్తాం. నోవాహు దేవుడు సెలవిస్తున్నాడు, నోవాహు నీవు నీ కుటుంబము నీతో పాటు ఓడలోనికి ప్రవేశించిన ప్రతి విధమైనటువంటి మరి జంతువు బయటికి రావలెను అని దేవుని వాక్యములో మనము చాలా స్పష్టంగా మనము గమనిస్తూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డారా, మరి కాబట్టి నోవాహు అతనితో కూడా అతని కుమారులు, అతని భార్యయు, అతని కోడండ్రును బయటికి వచ్చిరి అని దేవుని వాక్యములో మనము గమనిస్తున్నాం. ప్రియమైన దేవుని బిడ్డారా, అనగా నోవాహు 601వ సంవత్సరము 2వ నెల 27వ దినమున వారు బయటికి వచ్చినట్లు 14వ వచనములో మనము గమనిస్తూ ఉన్నాం. 14వ వచనం చదువుతూ ఉన్నాను. 2వ నెల 27వ దినమున భూమి ఎండి ఉండెను. మరి దేవుని వాక్యంలో మనము గమనిస్తున్నాము 601వ సంవత్సరము 2వ నెల 27వ దినమున వారందరూ బయటికి వచ్చారు అని దేవుని వాక్యము సెలవిస్తుంది. ప్రియమైన దేవుని బిడ్డారా, మరి ఈ ప్రకారముగా మనము 13 నెలల 27వ దినమును ఒకసారి మనము లెక్కించినట్లయితే మన యొక్క లెక్కకు, ఇక్కడ చెప్పబడుతున్న లెక్కకు మరి కొద్ది తేడా ఉంది అన్న విషయాన్ని మనము గమనించాలి. ప్రియమైన దేవుని బిడ్డలారా, యూదుల యొక్క హీబ్రూ క్యాలెండర్ ప్రకారము వారికి ఒక నెల 30 దినములు, మరి దాని తర్వాత వచ్చే నెల 29 దినములు ఉంటుందన్న విషయాన్ని ఇక్కడ మనము గమనించాలి. అనగా నిస్సారు, మరి యూదుల యొక్క మొదటి నెల నిస్సార్ అన్నటువంటి మాసములో 30 దినములు, దాని తర్వాత వచ్చే మరి లియార్ అన్నటువంటి 2వ నెల మరి 29 దినములు ఉంటుందన్న విషయాన్ని మనము గమనించాలి. ఆ విధముగా మనము లెక్కించినట్లయితే 411 దినములు నోవాహు కుటుంబము ఆ యొక్క ఓడలో లాక్డౌన్ అనుభవములో వారి జీవితాలు ఉన్నట్లు మనం చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, దేవుడు మరి ఈ లోకములో మరి లాక్డౌన్ అనుభవములో నోవాహు కుటుంబాన్ని పెట్టడానికి కారణం ఏమిటంటే లోకమంతా చెడిపోయిన పరిస్థితులు ఉన్నాయి. లోకమంతా ప్రజలు విచ్చలవిడితనముతో వారు జీవిస్తూ ఉన్నారు. ప్రియమైన దేవుని బిడ్డలారా, మరి పేతురు పత్రికలో వ్రాయబడిన ఒక మాట నేను జ్ఞాపకం చేస్తున్నాను. నోవాహు ఓడ సిద్ధము చేస్తున్నటువంటి దినములలో అవిధేయులైన వారి యొద్దకు దేవుడు ఆత్మరూపిగా వెళ్ళి వారికి రక్షణను గూర్చిన సువార్తను ప్రకటించెను అని దేవుని వాక్యంలో చూస్తున్నాం. ప్రియులారా, అనగా అవిధేయులైనటువంటి వారిని ఆ విధంగా దేవుడు విడిచిపెట్టలేదు. వారందరికీ కూడా రక్షణను గూర్చిన సువార్తను, అయా మీరు జీవిస్తున్న జీవితము, మీ పద్ధతులు, మీ వ్యవహారాలు అవి సరి అయినవి కావు, కాబట్టి లోకము మీదికి ఒక భయంకరమైన ప్రళయము నేను తీసుకొని రాబోతూ ఉన్నాను. మీరు క్షేమంగా ఉండాలి అంటే, మీరు నోవాహు సిద్ధపరిచిన ఓడలోనికి మీరు భద్రంగా ఉండాలి అంటే మీరు రావాలి అని వారికి ప్రకటించినట్లు దేవుని వాక్యములు మనం చూస్తున్నాం. ప్రేమల దేవుని బిడ్డారా, ఆ యొక్క జల ప్రళయము వచ్చి జలముల చేత వీరి జీవితాలు మరి కొట్టుకొని పోయే వరకు కూడా ఆ పాపపు స్థితిని వారు విడిచిపెట్టలేదు అని దేవుని వాక్యాన్ని బట్టి మనం జ్ఞాపకం చేస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, ఈ యొక్క లాక్డౌన్ అనుభవములో ఉన్నటువంటి నోవాహు కుటుంబము దాదాపు 411 దినాలు, అనగా 13 నెలల మరి 27 దినాలు లాక్డౌన్ అనుభవములో ఉన్న నోవాహు కుటుంబము ఆ అనుభవములో ఏ విధంగా ఉన్నారు అని ఒకసారి మనము గమనించినట్లయితే వారిని బట్టి ఈ యొక్క ప్రస్తుత లాక్డౌన్ దినాలలో ఒక దేవుని బిడ్డగా నువ్వు ఏ విధంగా ఉండాలి అన్న విషయాన్ని వాక్యపు వెలుగులో మనము చూడబోతున్నాం. ప్రియమైన దేవుని బిడ్డలారా, మరి ఆ యొక్క లాక్డౌన్ అనుభవములో
వారు సిద్ధపాటు కలిగినటువంటి స్థితిలో ఉన్నారు, కృతజ్ఞత కలిగిన స్థితిలో వారు ఉన్నారు. దేవా, ఈ భయంకరమైనటువంటి ఈ లోకము మీదికి ఎంత గొప్ప ప్రళయము అయ్యా, మరి నాయన ఈ వర్షము ద్వారా తీసుకొని వచ్చి అయ్యా నువ్వు నాశనము చేసి నాయన అవిధేయులైన వారిని నువ్వు శిక్షించావు. నాయన ఇటువంటి స్థితిలో మమ్మల్ని దేవా నువ్వు కనికరించావు. నాయన నీ పట్ల నాకున్నటువంటి ఆ కొద్దిపాటి అయా కృతజ్ఞత కలిగిన జీవితము, భయము కలిగిన జీవితము నన్ను రక్షించింది దేవా అని ఆయన ఒక కృతజ్ఞత మనసుతో ఆయన గడిపినట్లు దేవుని వాక్యములో మనం గమనిస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, మరి 20వ వచనములో అప్పుడు నోవాహు మరి ఆ యెహోవాకు బలిపీఠము కట్టి పవిత్ర పశువులన్నిటిలో పవిత్ర పక్షులన్నిటిలో కొన్ని తీసుకొని ఆ పీఠము మీద దహన బలి అర్పించెను అని దేవుని వాక్యములో మనం చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, వారు ఈ పరిస్థితి అంతా కూడా మరి సద్దుమణిగిన తర్వాత వారు ఆ ఓడలో ఉన్నప్పుడే నా దేవునికి నేను ఒక బలిపీఠం కట్టాలి, నా దేవునికి ఒక బలి అర్పించాలి, నా దేవునికి ఒక సంతోషముతో మరి ఈ బలి అర్పణను నేను అర్పించాలి అని ఓడలో ఉన్నప్పుడే తన కుటుంబంతో పాటు వారు సిద్ధపాటు కలిగినటువంటి స్థితిలో ఉన్నారు. ప్రియమైన దేవుని బిడ్డలారా, ఈ లాక్డౌన్ అనుభవంలో ఉన్నటువంటి ప్రియ దేవుని బిడ్డలారా, మీరందరూ ఏ విధంగా గడుపుతూ ఉన్నారు? ఈ లాక్డౌన్ యొక్క సమయములో మీ సమయాన్ని మీరు ఏ విధంగా గడుపుతూ ఉన్నారు? వార్తల్లో చూస్తున్నాం, పేపర్లో మనం చదువుతూ ఉన్నాం, పాత సినిమాలతో ప్రజలు సంతోషిస్తూ ఉన్నారు, అనేకమైనటువంటి టీవీ సీరియల్స్తో సంతోషిస్తూ ఉన్నారు, ఆటలతో సంతోషిస్తూ ఉన్నారు. ఇది లోకములో ఉన్నటువంటి ప్రజలు లాక్డౌన్ సందర్భముగా వారు గడుపుతున్నటువంటి జీవితాలు. ప్రియమైన దేవుని బిడ్డలారా, నీవు వారితో పాటు ఏకీభవిస్తూ సినిమాలు చూస్తూ, సీరియల్స్ చూస్తూ, ఇంకా కాలక్షేపము కలిగించే అనేకమైన కార్యక్రమాలు చూస్తూ నువ్వు సమయాన్ని గడుపుతూ ఉన్నావా? ప్రియ దేవుని బిడ్డలారా, నీ దేవుడు ఆ విషయాలను కోరుకోవడం లేదు. నోవాహు తన దేవునికి బలిపీఠము కట్టాలి, నా దేవునికి ఒక బలిని అర్పించాలి అని ఏ విధంగా ఆ యొక్క ఓడలో ఉన్నప్పుడు తన కుటుంబంతో పాటు సిద్ధపడ్డాడో, ప్రియమైన దేవుని బిడ్డలారా, మనము కూడా దేవా రాబోయే పరిస్థితులు ఏ విధంగా ఉన్నా, ఎటువంటి పరిస్థితులు ఎదురైనా, దేవా నేను నీ ఎదుట నా ఆత్మీయ జీవితము, నేను నా కుటుంబము, నేను ఒక బలమైనటువంటి పునాది కలిగినటువంటి స్థితిలో నిలబడడానికి దేవా అయా నా ఆత్మీయ జీవితాన్ని సిద్ధపరచు దేవాని నేను ఈ యొక్క ప్రస్తుత దినాలలో దేవునితో సమయాన్ని గడుపుతూ సిద్ధపడే వారముగా మనం ఉండాలి. మన హృదయం అనే బలిపీఠము మీద దేవునికి కృతజ్ఞత అర్పణ అనే ఒక బలిని అర్పించే వారముగా మనం ఉండాలని దేవుడు ఆశపడుతూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డలారా, రెండవదిగా మరొక లాక్డౌన్ అనుభవం గురించి నేను మీ అందరికీ జ్ఞాపకం చేయాలని ఆశపడుతూ ఉన్నాను. ప్రియమైన దేవుని బిడ్డలారా, రెండవ మరి లాక్డౌన్ అనుభవములో మరి ఏ విధంగా ఉన్నారు అన్నటువంటి విషయాన్ని నేను జ్ఞాపకం చేయాలని ఆశపడుతున్నాను. దానియేలు గ్రంథము 6వ అధ్యాయము 16-17 వచనాన్ని మనం చదువుకుందాం. ప్రియమైన దేవుని బిడ్డలారా, దానియేలు గ్రంథము 6వ అధ్యాయము 16-17 వచనాలను రెండవ లాక్డౌన్ అనుభవంలో ఉన్నటువంటి మరొక ప్రాముఖ్యమైనటువంటి సంఘటనను మీ అందరికీ జ్ఞాపకం చేయాలని ఆశపడుతూ ఉన్నాను. మరి ఆ దానియేలు 6వ అధ్యాయం 16-17 వచనం చదువుతూ ఉన్నాను. సింహపు గుహలో దానియేలును మరి వేసినట్లు దేవుని వాక్యములో మనము చాలా స్పష్టంగా చూస్తూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, ఇక్కడ మరి సింహపు గుహలో దానియేలును లాక్డౌన్ అనుభవంలోనికి నడిపించబడ్డటువంటి పరిస్థితులను మనము గమనించినప్పుడు మరి రాయి తీసుకొని గుహ ద్వారమున మూసిరి రాజు మరి ముద్రను, అతని అధికారుల ముద్రను వేసి దాన్ని ముద్రించిరి అని దేవుని వాక్యములో మనము గమనిస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, మరి యొక్క దానియేలు 6వ అధ్యాయము 16-17 వచనాలను గమనించినట్లయితే, అంతటా రాజు ఆజ్ఞ ఇయ్యగా బౌంట్రౌతులు దానియేలును పట్టుకొని పోయి సింహముల గుహలో పడద్రోయగా రాజు, నీవు అనుదినము తప్పక సేవించుచున్న దేవుడే నిన్ను రక్షించునని దానియేలుతో చెప్పెను. వారు ఒక రాయి తీసుకొని వచ్చి ఆ గుహ ద్వారమునకు వేసి
దానిని మూసిరి అని దేవుని వాక్యంలో చూస్తున్నాం. అనగా రెండవ లాక్డౌన్ అనుభవములో ఇక్కడ ఎవరు ఉన్నారు అని మనము గమనించినట్లయితే దానియేలు జీవితం ఉంది అని దేవుని యొక్క వాక్యం ద్వారా మనం నేర్చుకుంటున్నాం. సింహం యొక్క గుహలో దానియేలును పడద్రోసి ఆ యొక్క సింహపు గుహ ద్వారమునకు రాయిని మరి వేసి దానికి రాజు యొక్క ముద్రను, అధికారుల ముద్రను వేసినట్లు దేవుని వాక్యములో మనం గమనిస్తున్నాం. ప్రియమైన దేవుని బిడ్డారా, మరి దానియేలు గురించి ఒక కుయుక్తితో అక్కడ ఉన్నటువంటి రాజ్యములో ఉన్న కొంతమంది దానియేలు యొక్క మరి దైవికమైనటువంటి ఎదుగుదలను చూడలేక ఓర్వలేక ఏదో ఒక తప్పులో దానియేలును పట్టుకొని ఆయనను చంపాలని వారి యొక్క ప్రయత్నం. ప్రియమైన దేవుని బిడ్డారా, దానియేలులో ఏ తప్పు ఉంది, ఏ లోపం ఉంది అని ఒకసారి గమనించినట్లయితే వారి ద్వారా ఇవ్వబడ్డటువంటి సాక్ష్యాన్ని గమనించినట్లయితే అదే దానియేలు గ్రంథము 6వ అధ్యాయము 4వ వచనములో, దానియేలు నమ్మకస్తుడై ఏ నేరమైనను ఏ తప్పైనను చేయువాడు కాడు, తప్పైనను లోపమైనను అతనిలో కనుగొనలేకపోయిరి అని దేవుని వాక్యంలో మనం చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డారా, దానియేలును ఎన్నో దినములు వారు వెంబడించారు. ఈ వ్యక్తిలో ఏ తప్పు ఉంది, ఈ వ్యక్తిలో ఏ బలహీనత ఉంది, ఈ వ్యక్తిలో ఏ లోపం ఉంది అని ఎన్నో ప్రయత్నాలు చేసి చివరికి వారు ఇస్తున్నటువంటి సాక్ష్యము, వారు దానియేలు పట్ల సర్టిఫై చేస్తున్నటువంటి ఆ గొప్ప సాక్ష్యం ఏమిటంటే, దానియేలులో తప్పైనను లోపమైనను కనుగొనలేకపోయిరి. ప్రియమైన దేవుని బిడ్డారా, మరి ఆ విధమైనటువంటి స్థితిలో దానియేలు జీవితం ఉన్నప్పుడు ప్రియమైన దేవుని బిడ్డారా, కుయుక్తిగా మరి రాజా నీకు తప్ప ఏ నరుడు రాజ్యంలో ఉన్నటువంటి ఏ మనిషి కూడా నీకు తప్ప ఏ దేవునికి ప్రార్థన చేయకుండా ఒక ఆజ్ఞను పుట్టించండి, ఆ ఆజ్ఞను మీరిన వారిని సింహం యొక్క గుహలో వేయబడి చంపబడాలి అని ఒక కుయుక్తితో తప్పు లేకపోయినా తప్పును మోపి ప్రియమైన దేవుని బిడ్డారా, ఇటువంటి స్థితిలోనికి దానియేలు జీవితాన్ని నడిపించడానికి వారు ప్రయత్నం చేసినట్లు మనం చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డారా, అయితే మరి ఈ యొక్క మరి దానియేలు జీవితాన్ని, దానియేలు యొక్క పరిస్థితిని ఒకసారి మనము గమనించినట్లయితే యేసు ప్రభు యొక్క మరి మరణమునకు పునరుద్ధానమునకు సాదృశ్యంగా ఈ దానియేలు యొక్క సింహపు గుహలో వేయబడే అనుభవము యేసు ప్రభు యొక్క మరణ పునరుద్ధానపు యొక్క అనుభవమునకు చాలా దగ్గర మరి సంబంధం ఉంది అని, దానికి ముంగుర్తుగానే ఈ దానియేలు జీవితాన్ని దేవుడు పెట్టాడన్న విషయాన్ని మనమందరము కూడా జ్ఞాపకం చేయబడుతున్నాం. ప్రియమైన దేవుని బిడ్డారా, మరి దానియేలుకు యేసు ప్రభు జీవితానికి ఒకసారి మనము పోలికలు గమనించినప్పుడు, మరి యేసు ప్రభు ఆయన సమాధిలో పెట్టబడిన తర్వాత ఈ వంశకుడు బ్రతికి ఉన్నప్పుడు నేను తిరిగి లేవబోతూ ఉన్నాను కాబట్టి తిరిగి ఆ యొక్క సమాధికి మరి ఆ యొక్క రాయి అడ్డుగా పెట్టాలి అని, దానికి ముద్రను వేయాలి అని పిలాతు దగ్గరికి వెళ్ళినట్లు దేవుని వాక్యములో మనం చూస్తున్నాం. మీ చేతనైన కొలది దానిని భద్రము చేయుడని పిలాతు సెలవిచ్చినప్పుడు యేసు ప్రభు యొక్క సమాధికి మరి వేయబడ్డ రాయికి ముద్రను వేసి సైనికుల ద్వారా భద్రము చేసినట్లు దేవుని వాక్యములో మనం చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డారా, మరి దానియేలు యొక్క ఈ అనుభవము, ఆయన యొక్క జీవితంలో ఈ సంఘటన యేసు ప్రభు యొక్క మరణ పునరుద్ధానమునకు మరి ముంగుర్తుగా ఉన్నటువంటి సంఘటనగా దేవుని వాక్యంలో మనము గమనిస్తున్నాం. ప్రియమైన దేవుని బిడ్డారా, మరి దానియేలు ఆ సింహపు యొక్క గుహలో పడద్రోయబడిన తర్వాత ప్రియమైన దేవుని బిడ్డ ఆయన యొక్క పరిస్థితి ఏ విధంగా ఉంది అని ఒకసారి మనం ఆలోచన చేసినట్లయితే, మరి ఆ యొక్క సింహపు గుహలో పడద్రోయబడిన తర్వాత దానియేలు ఏం చేసి ఉంటాడు అన్నటువంటి విషయాన్ని మనము గమనించినట్లయితే, దానియేలు ఆ సింహముల ఎదుట ఆయన పడద్రోయబడి ఉన్నాడు, ఆపదలో ఉన్నాడు. ఆయన ఎంతో భయంకరమైనటువంటి అపాయములో దానియేలు జీవితం ఉంది. ప్రియులారా, ఆయన తన జీవితములో ఒక శ్రేష్టమైన జీవితానికి కారణము తన జీవితంలో నేర్చుకున్న విషయం ఏమిటంటే, ప్రియమైన దేవుని బిడ్డారా, ప్రార్థన. దేవుని వాక్యములో ఒక శ్రేష్టమైనటువంటి మాటను నేను జ్ఞాపకం చేయాలని ఆశపడుతున్నాను. ఆపత్కాలములలో నీవు నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను.
ఆపత్కాలములలో దానియేలు జీవితం ఉంది ప్రియులారా. ఆపద లేక ముందు కూడా తన దేవునితో మరి ఇట్టి శాసనము సంతకము చేయబడినని దానియేలు మరి తెలుసుకొని మరి అనుదినము తను సేవిస్తున్నటువంటి దేవునికి ముమ్మారు ప్రార్థన చేసెను అని దేవుని వాక్యములు మనం చూస్తున్నాం. ఆ శాసనము మరి సంతకము చేయబడినని, ఆ శాసనము మీరిన వారు ఆ యొక్క సింహపు యొక్క గుహలో పడద్రోయబడునని ఆ అపాయములో ఉన్న దానియేలు ప్రార్థన మానలేదు ప్రియులారా. మరి అదే అనుభవములో ఉన్నటువంటి ఆ దానియేలు సింహపు యొక్క గుహలో త్రోయబడినప్పుడు, సింహములు ఎదురుగా ఉన్నప్పుడు ప్రియమైన దేవుని బిడ్డారా, ఆ యొక్క సింహముల ముందు మోకరించి తన దేవునికి ప్రార్థన చేసిన అనుభవములో దానియేలు జీవితము నిశ్చయముగా ఉంది అని తన ప్రార్థన జీవితాన్ని బట్టి మనము నమ్మాలి. ప్రియమైన దేవుని బిడ్డారా, మరి ఉదయకాల ఆరాధనలో ఈ యొక్క కార్యక్రమాన్ని వీక్షిస్తున్న ప్రియమైన దేవుని సంగమా, నీవు నేను అటువంటి పరిస్థితిలో ఉన్నప్పుడు మన దేవుని, ఆయన యొక్క ముఖమును, ఆయన యొక్క పాదములను మనము సమీపించగలిగినటువంటి స్థితిలో మన జీవితాలు ఉంటూ ఉన్నాయా? ఈ లాక్డౌన్ అనుభవములో దానియేలు జీవితం ఉన్నప్పుడు ప్రియమైన దేవుని బిడ్డారా, మరి ఆయన తన దేవునికి ప్రార్థన చేయడము ద్వారా మరి దేవుడు తన దూతలను పంపించి ఆ యొక్క సింహముల యొక్క నోడ్లను మూసివేసెను అని దేవుని వాక్యములో మనము గమనిస్తున్నాం. ఈరోజు కూడా సాతానుడు, దుష్టుడు మరి ఎవరిని మృంగుదునా అని గర్జించు సింహము వలె నోరు తెరిచి వాడు తిరుగుతూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డ, నోరు తెరిచి గర్జించు సింహము వలె దుష్టుడు తిరుగుతూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డారా, కానీ ఈ దానియేలు ముందు ప్రియమైన దేవుని బిడ్డారా, అక్కడ ఉన్నటువంటి సింహములు నోరు మూసుకొని ఆయన ఎదుట నిలిచి ఉన్నాయని మనమందరం కూడా జ్ఞాపకం చేయబడుతున్నాం. నోరు తెరిచే ధైర్యము, నోరు తెరిచే మరి అనుమతి ఆ సింహములకు లేదు అని దేవుని యొక్క వాక్యములో మనం చూస్తున్నాము. దేవుడు తన దూతలను పంపి సింహం యొక్క నోళ్లను మూసివేసెను. ప్రియమైన దేవుని బిడ్డారా, ఎప్పుడైతే ఒక విశ్వాసి తన యొక్క ప్రార్థన జీవితములో తన నోరు తెరిచి ప్రభువును ప్రార్థన చేయడం నేర్చుకుంటారో, ఈ లోకములో ఉన్నటువంటి గర్జించు సింహములాగా మరి వెంటబడుతున్నటువంటి దుష్టుడు వారి నోరు మూయబడుతుందన్నటువంటి విషయాన్ని ఈ యొక్క దానియేలు జీవితం ద్వారా మనము నేర్చుకుంటున్నాం. ప్రియమైన దేవుని బిడ్డారా, నువ్వు నోరు తెరిచి ఇష్టానుసారమైన మాటలు మాట్లాడడానికి నోరు తెరుస్తున్నావేమో, అపవిత్రమైన మాటలు మాట్లాడడానికి నీ నోరు తెరుస్తూ ఉన్నావేమో, ఇంకా అనవసరమైనటువంటి మరి లోక సంబంధమైన విషయాల కొరకు నోరు తెరుస్తూ ఉన్నావేమో. ప్రియమైన దేవుని బిడ్డారా, నీ అపవిత్రమైనటువంటి ఆ స్థితిని బట్టి నిశ్చయముగా గర్జించు సింహము వలె అపవాది నీ ప్రక్కలో ఉన్నాడన్న విషయాన్ని దేవుని దాసునిగా నేను జ్ఞాపకం చేస్తూ ఉన్నాను. ప్రియమైన దేవుని బిడ్డలు, నీ నోరు నీ ప్రభు కొరకు తెరవాలి. నీ ప్రభువును ప్రార్థించడానికి ఎప్పుడైతే ప్రార్థన ద్వారా నీ నోరు తెరిచే అనుభవములో నీ జీవితం ఉంటుందో, నిశ్చయముగా దుష్టుని యొక్క నోరును, వారి కార్యములను దేవుడు మూసివేస్తాడు, దేవుడు కొట్టివేస్తాడన్న విషయాన్ని దేవుని వాక్యం ద్వారా మనమందరం కూడా జ్ఞాపకం చేయబడుతున్నాం. ప్రియమైన దేవుని బిడ్డారా, నోవాహు దినాలను మనం చూస్తూ ఉన్నాం. అటు ఆ పరిస్థితులలో ప్రజలందరూ కూడా ఆ భయంకరమైనటువంటి మరి దినాలలో వారి జీవితము వారు తినుచు త్రాగుచు వారి జీవితము గడుపుతూ ఉన్నారు. ఈరోజు కూడా పరిస్థితులు అదే విధంగా ఉన్నాయి. కొన్ని సడలింపుల ద్వారా లాక్డౌన్ మరి సడలించినప్పుడు ప్రజలు మొట్టమొదటగా బారులుగా బార్ షాపుల ముందు ఆడ మగ తేడా లేకుండా నిలబడుతూ ఉన్నారు. ప్రియమైన దేవుని, ఎందుకొరకు ఈ దినాలు వచ్చాయి దేవా, ఎందుకొరకు ఈ పరిస్థితులు వచ్చాయి నాయనా అని రొమ్ము కొట్టుకోవడానికి బదులుగా మరి ఆ యొక్క బార్ల యొక్క డోర్లు ఎప్పుడైతే తెరవబడ్డాయో, ప్రియమైన దేవుని బిడ్డారా, ప్రజలు విచ్చలవిడిగా పాపము కొరకు తమ యొక్క మనసును తెరుచుకొని ఉన్నారు అని మనమందరం కూడా గమనిస్తున్నాం. దేవుని వాక్యంలో ఒక మాటను జ్ఞాపకం చేసి నేను ముగించాలని ఆశపడుతున్నాను. అపోస్తులైన పౌలు ఫిలిప్పీలకు రాసినటువంటి పత్రికలో మనము గమనించినప్పుడు, వారు సిగ్గుపడవలసిన సంగతుల యందు అతిశయపడుచు ఉన్నారు. వారు సిగ్గుపడవలసినటువంటి మరి సంగతుల యందు అతిశయపడుతూ ఉన్నారు అని దేవుని వాక్యంలో చూస్తున్నాం. పాపము చేసే ప్రతి ఒక్కరూ కూడా మరి సిగ్గుతో తల వంచుకోవలసినటువంటి పరిస్థితులకు బదులుగా
ఏమైపోయాయి అంటే అతిశయపడుతూ ఉన్నారు. మేము చేస్తూ ఉన్నాము, మేము ఇటువంటి స్థితిలో ఉన్నాము. ప్రియ దేవుని బిడ్డారా, ప్రేమ, అక్రమ సంబంధాలు, భయంకరమైనటువంటి హత్యలు, భయంకరమైనటువంటి బెదిరింపులు ఈ లోకము ప్రపంచమును శాసిస్తున్నటువంటి దినాలలో ఎంతో మంది తమ స్థితిని బట్టి, తమ క్రియలను బట్టి వారు అతిశయపడుతున్న స్థితిలో ఉన్నారు. ప్రియమైన దేవుని బిడ్డారా, ఈ ఉదయకాల ఆరాధనలో ఈ యొక్క కార్యక్రమాన్ని వీక్షిస్తున్న మనమందరము లోకంలో ఉన్నటువంటి ప్రజలను బట్టి కాకుండా మనము మన దేవుని బట్టి మనము సంతోషించాలి. దేవుని వాక్యము సెలవిచ్చిన రీతిగా జ్ఞాని తన జ్ఞానమును బట్టి సంతోషించడానికి వీలు లేదు. ప్రియమైన దేవుని బిడ్డారా, మరి శూరుడు తన శౌర్యమును బట్టి సంతోషించడానికి వీలు లేదు. భూమి మీద బ్రతకడానికి కృప చూపుతున్న మన దేవుని బట్టి మనము సంతోషించే వారముగా మన జీవితాలు ఉండాలి అని ఈ యొక్క లాక్డౌన్ యొక్క అనుభవములో ఒక నోవాహు వలె నీవు నేను మన దేవుని సన్నిధిలో సంతోషించడానికి మనము సిద్ధపాటు కలిగినటువంటి స్థితిలో మనం ఉండాలి అని దేవుని వాక్యం ద్వారా నేర్చుకుంటున్నాం. దానియేలు ఆ సింహపు యొక్క గుహలో లాక్డౌన్ అనుభవంలో ఉన్నప్పుడు తన జీవము కలిగిన దేవునికి ప్రార్థన చేసే అనుభవములో తన యొక్క లాక్డౌన్ సమయాన్ని గడిపినట్లు మనము చూస్తూ ఉన్నాం. మనము కూడా అటువంటి అనుభవం అనగా ఈ ప్రస్తుత దినాలలో లాక్డౌన్ యొక్క సమయంలో దేవునితో ఎక్కువగా మనము గడుపుతూ, ప్రార్థిస్తూ, సిద్ధపడుతూ దేవుని కొరకు ఒక శ్రేష్టమైన జయ జీవితము కొరకై మన జీవితాలు, మన కుటుంబాలు సిద్ధపడే కృప పరిశుద్ధాత్మ దేవుడు మనందరికీ అనుగ్రహింప చేయును గాక. ఆమేన్. తలలు వంచుకుందాం, ప్రార్థన చేసుకుందాం. కృపయు కనికరము కలిగిన మా పరలోకపు తండ్రి, పరిశుద్ధుడమైన మా దేవానికి స్తోత్రాలయ్యా. ఉదయకాల సమయములో నాయన అయ్యా, మీరు మాకు ఇచ్చినటువంటి శ్రేష్టమైన ఆత్మీయమైనటువంటి సత్యములను బట్టి నీకు స్తోత్రాలు నాయన. అయ్యా, ఈ లోకములో దేవా మరి లాక్డౌన్ యొక్క అనుభవములో తండ్రి మా జీవితాలు కొనసాగుతూ ఉండగా నాయన అయ్యా, నీ వాక్యములో నాయన మరి నోవాహు, దానియేలు దేవా నాయన ఒక లాక్డౌన్ అనుభవములో ఉన్నప్పుడు వారి జీవితాలు ఏ విధంగా నీ కొరకు సిద్ధపడి ఉన్నాయో నేను ప్రస్తుత దినాలలో వారి జీవితాలను దేవా మేము మాదిరిగా పెట్టుకొని మా జీవితాలు దేవా నీ సన్నిధిలో దేవా సిద్ధపడడానికి, కనిపెట్టడానికి దేవా నిన్ను సంతోషపరిచే మా హృదయం అనే బలిపీఠము మీద నీకు బలి అర్పించడానికి దేవా మా జీవితాలు క్రమపరుచుకునే ఒక శ్రేష్టమైన ఆత్మీయ తీర్మానాలనే బలులను ప్రభువా మా హృదయం అనే బలిపీఠం మీద అర్పించడానికి మీ కృప మాకు దయచేయండి. అయినా దానియేలు వలె దేవా అయ్యా నీ యొక్క పాదముల చెంతనైనా అయ్యా మేము మోకరించినైనా ఎటువంటి పరిస్థితులు ఎదురైనా, ఎటువంటి శ్రమలు ఎదురైనా సింహపు యొక్క నైనా ప్రభునైనా అనుభవంలో దానియేలు జీవితం ఉన్న దేవా నైనా మీకు ప్రార్థన చేసి ప్రభువా అయ్యా గొప్ప నైనా పునరుద్ధానపు అనుభవము ద్వారా ఆయన బయటికి వచ్చినటువంటి దానియేలు వలె దేవా మా జీవితాలు ఉండడానికి మీ కృప చూపించండి దేవా. ఈ ఉదయకాల ఆరాధనను ప్రభువా వీక్షిస్తున్న నీ ప్రియ బిడ్డలందరి జీవితంలో నాయన ఇటువంటి శ్రేష్టమైన అనుభవమును దయచేసి మీ మహిమ కొరకు వారిని, వారి జీవితాలను, వారి భవిష్యత్తును అయ్యా మీ కృపలో భద్రపరచుమని సర్వశక్తి కలిగిన యేసు క్రీస్తు నామములో ప్రార్థించి వేడుకొనుచున్నాము తండ్రి. ఆమేన్. మన పరమ తండ్రి అయిన దేవుని యొక్క ప్రేమయు, మన రక్షకుడైన యేసుక్రీస్తు యొక్క కృపయు, పరిశుద్ధాత్మ దేవుని యొక్క అన్యోన్య సహవాసము ఈ ఉదయకాల ఆరాధనను వీక్షిస్తున్న ప్రియ దేవుని బిడ్డలకును, ఈ యొక్క సమయములో దేవుని ఆరాధిస్తున్న సార్వత్రిక సంఘమంతటికి ఇప్పుడు ఎల్లప్పుడూ సదాకాలము తోడు నీడై నడిపించునుగాక. ఆమేన్, ఆమేన్, ఆమేన్.